택배기사의 소음과 욕설, 가해자의 가족이 연루된 우연의 일치인가? 들어가며 택배기사와 오토바이의 소리 이후 욕이라는 기묘한 주제를 다뤄볼까 합니다. 우리는 이 세계에서 조직 스토킹이라는 괴상한 현상을 접하게 되는데, 이는 단순히 택배를 배달하는 사람이나 오토바이 소음의 배경에서 일어나는 것이 아니라 상상할 수 없는 방식으로 얽혀있는 비극적인 서사입니다. 그러나 이 모든 것이 우연의 일치일까요? 혹은 가해자들이 스스로의 치졸한 집착에 빠져 파생시킨 연극일까요? 조직 스토킹 일상의 비극. 조직 스토킹은 마치 연극처럼 일어나는 일입니다. 가해자들은 피해자를 괴롭히기 위해 고유의 스타일을 개발합니다. 예를 들어 공사장에서 일하는 인부가 공사 소음에 묻혀 속삭이는 장면을 상상해 보십시오. 그들은 적어도 진정성이라는 변별력을 얻기 위해 베이지색 유니폼을 입고 입에서 욕설을 흘려내려는 노력을 끊임없이 합니다. 그리고 오토바이 배달부들이 지나가며 비겁하게 소리를 질러대 다가가는 모습은 정말 아이러니하지 않습니까? 바로 그들이 느끼는 원초적인 사랑은 피해자에게는 아무런 의미가 없는데, 그들은 우리 관계는 특별해라고 외치며 자신을 위로하는 셈입니다. 그들의 집착은 사랑이 아니라 변태적인 맹목입니다. 희화화된 집착의 아이러니. 택배기사가 집 앞에서 삐끗거리는 소리를 내며 욕설을 늘어놓는 모습은 우연이 아닙니다. 피해자가 자신에게 관심이 없고 가해자들이 이렇게 집착하는 모습은 희극 그 자체입니다. 그들에게 사실 중요한 것은 피해자가 아닌 피해자와의 관계에서 느끼는 그들만의 소외와 고립입니다. 마치 연가를 암암리에 작성하는 사랑의 시인처럼. 하지만 그 시는 읽히지 않는 일기장처럼 헛되고 피해자는 그러한 상황을 인식조차 하지 못합니다. 한편 그들은 아랫집이나 윗집에서의 생활소음으로 말도 되지 않는 소리들을 끊임없이 만들어냅니다. 이들은 소음과 감정의 교차점에서 끊임없이 변태짓을 반복하며 스스로의 짧은 지혜로 진리의 담론을 내려놓습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.